އަޅުގަނޑުމެން މީހުން އެކައުންޓަބަލް ކުރުވަން އިއްޒަތް ރައީސް، ވޮޗްޑޯގެއްގެ ރޯލް އަޅުގަނޑުމެން އަދާކުރަން އަޅުގަނޑުމެންނާ ހަވާލުވެފަ އޮތް ގާނޫނީ ޒިންމާ އަޅުގަނޑުމެންނަށް އަދާ ކުރެވޭ ބާއޭ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ. އިއްޒަތް ރައީސް، މިތަނަށް ނަމެއް އަންނައިރު އަޅުގަނޑުމެންނަށް ބަޓަނަކަށް އޮބާލެވިދާނެ. އެހެން ނަމަވެސް އެމީހުންގެ ފަރާތުން އެ ފެންނަނީ މި ފެހި ގާނޫނު އަސާސީގަ ތަސައްވަރު ކުރި އެ ކަންކަންތޯ؟ އެމީހުންގެ އަޚުލާގުން އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެން މި ތަސައްވަރު ކުރާ މިނިވަން މުއައްސަސާތަކުގަ ތިއްބަވަން ޖެހޭ ބޭފުޅުންގެ ފަރާތުން ފެންނަން ޖެހޭނެ ކަންކަންތޯ؟ އިއްޒަތް ރައީސް، މި ރައްޔިތުންގެ މަޖިލީހުން ވިސްނާލަން ޖެހޭ. އިއްޒަތް ރައީސް، މިހާރު ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ އެއް މެމްބަރަކީ ޕީއެންސީގެ ހަރުގެ ޖަލްސާއެއްގަ ރައީސް މުއިއްޒާ އެކު ފޮޓޯ ނަންގަވާ އިއްޒަތް ރައީސް އެ ޕާޓީއަށް ސޮއިކުރެއްވި ކަމަށް އެ ހަރުގެ ޖަލްސާގަ އިއުލާން ކުރެއްވި ބޭފުޅެއް. އިއްޒަތް ރައީސް، އެހެން ވީމާ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން އެބޮތް މިނިވަން މުއައްސަސާތަކުގެ މިނިވަންކަން މިއަދު އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ އިއްޒަތް ރައީސް، ފަނޑިޔާރުގެ ފުނޑާލާފި، މި ރައްޔިތުންގެ މަޖިލީހުގަ ތަޅުއަޅުވާފި، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ދޫ ބަންދުކޮށްފި. އެހެން ނަމަވެސް އިއްޒަތް ރައީސް، މިނިވަން މުއައްސަސާތަކަށް އަނެއްކާވެސް މީހުން އައްޔަން ކުރަން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ރިޕޯޓްތައް އަންނަނީ. ދިވެހި ދައުލަތުގެ ހަރަދުގެ ވާހަކަ ތަކުރާރުކޮށް އެބައާދޭ، ދިވެހި ދައުލަތުގެ ބަޖެޓް ހުސްވާ ވާހަކަ ތަކުރާރުކޮށް އެބައާދޭ. އިއްޒަތް ރައީސް، އެހެން ނަމަވެސް އަމިއްލަ ޕާޓީ ކުދިންނަށް ވަޒީފާތައް ބަހާލަން ވީމާ މިނިވަން މުއައްސަސާތައް ވެސް އެންމެ ރަނގަޅު.